అయ్యో, ఈ దగ్గు ఎలా తగ్గుతుంది? నేను పసుపు. నాలో ఉన్న కుర్కుమిన్ గొంతులో వాపు తగ్గిస్తుంది. వేడి పాలలో నన్ను కలిపి తాగితే దగ్గు తగ్గుతుంది. నేను తేనె. నాలో ఉన్న యాంటీ ఆక్సిడెంట్స్ గొంతు ఇరిటేషన్ తగ్గిస్తాయి. ఒక స్పూన్ తీసుకుంటే దగ్గు తగ్గుతుంది. నేను అల్లం. నాలో ఉన్న జింజరాల్ గొంతులో వాపు తగ్గిస్తుంది. నన్ను టీలో వేసి తాగితే దగ్గు త్వరగా తగ్గుతుంది. దగ్గు తగ్గిపోయింది.